จ้า โชคดีเจริญพร ให้ก็เดินทางไปทางบ้านยกทง ไปกิจนิมนต์ นี่ก็ได้ เส้นทางก็ โอ้ย เส้นทางลูกรังจั่งซี้แหละ เขาเอิ้นเส้นทางบ้านนอกเฮา พระบ้านนอกจั่งซี้ล่ะ ไปสูตรไปหยังต่างๆ ไปกิจนิมนต์ก็ได้ โอ้ย ว่าสิเคยได้ขี่รถสำบายซั่น แม่นบ่ล่ะ ขี่รถสำบาย จักคุมบ่ลุกคุกคักแหละ ตอนนี้ก็มีแต่สวนยาง กิโลสวนยาง ไปตามสวนยางและสองฝั่งละสวนยาง สวนยาง เพราะว่านี่ก็มีแต่สวนยางล้วนๆ งอกซ้ายงอกขวารถก็ได้ มีแต่คุ้มเลย บ่คือทางยางเด้ แบบธรรมชาติดี พุ้นภูบักใหญ่ ภูอีสังก็คือนะ ภูเทิง ฮะ ภูเทิง ภูเทิง โอ้ ภูเทิง สิใหญ่ขนาดเลยเทิง แขวงเซกอง มันอยู่ใจกลางของแขวงเซกองนะ ติดกับชายแดนสารวัน ไปอยู่เมืองท่าแตง แขวงเซกอง ลาวใต้ อันนี้ก็ใต้แล้วนี่ก็ได้ ภาคใต้ของลาว อ้าว ไก่นี่มันก็มีอยู่บ่ ฮอดบ้าน ฮอดบ้าน นี่แหละ บ้านเฮือนก็ได้ บ้านยกทง บ้านยกทง ภูเทิง โอ้ ภูเทิงนี่ก็ยาวเด้เนาะ มันตกใส่นี่ ภูนี่มันลงฮอดใส่นี่ ภูสดๆ หมด หมด หมดส่ำนี้เด้ บ่มีนี่ มีตอน แต่ตอนมันเป็นหน่วยของมันเอง อ๋อ อยู่ด้วย อยู่ตัวเดียวเลยเห็นบ่นี่ เจ้าของภูเทิง บ่ยอมต่อนำไผนะ สมภูเทิงเนาะ ใจเดียว โอ้ หนทาง เอ้า พดแด่ให้มันบ่เซาง่ายนี่ครับ อ้าว ทมสิเฮ็ดหยังนี่ เฮ็ดเฮือนบ่นี่ เพียง ทมมาจังซี่ มันก็เข้าในทางเนาะ บ่หดก็บ่ไหลแล้วนี่ ง่าย ใครจะมี ง่าย บ่หดก็ นี่สระน้ำนี่เข้าไปโลด เขานี่ตัว ขี่รถต๊อก เอา ขี่ต๊อกต่อไปพุ่น ลูกนี้ไปก็รถใหญ่ไปบ่ได้แล้วเด้นี่พี่น้องเอ้ย ต้นญาติโยมเอ้ย ได้ขี่รถพุ่นแหละ ขี่รถไถพุ่นแหละ เออ รถไถมันจะไปรอด ขี่รถไถไป เข ขี่รถต๊อกๆ ไป นี่ก็วัดบ้านยกธง เข้ามานี่ก็ประมาณอยู่จักหลักวะ จุฬามาฮอดพี้ ประมาณ 4 หลักปลาย 4 หลักปลายบ่ 5 หลักนี่แหละ อ๋อ ประมาณอยู่ 5 หลักเลยเนาะ จอดไว้อยู่รถขุดพี้แหล้ว รถ ขี่รถนั่นไป เดี๋ยวสิไปเลย อ้าว เพราะว่าวันนี้ย่างวะ ย่าง เป็นมักย่าง ย่างไปกะโธ่ นี่แหละเราไปเอา ย่างไปนี่ก็ประมาณ 3 หลักได้ ฮอดพุ้นก็ได้ จะสิย่างเอา ย่างแล้ว ขี่รถ ขี่รถไถ ขี่รถ ใช่รถ พุ้น เจ้านายไปเอาลงกิโกะ ไป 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 อ๋อ ทางนี้ เจ้านายยังสิเอาก่อน ไปทางใด ทางพุ้นนะ ไปทางพุ้นก็ไปพุ้นแล้ววะ เฮาคือบ่ย่าง ขี่รถไถออกไปก่อนเลย แล้วมันไปเลย มันมาจอด โอ้ย เพิ่นถ่ายอันนี้สิไปเอาต้นก่อน เอาต้นไปเลย เอา ตอนนี้ก็ได้ วัดบ้านยกธงอันนี้ วัดบ้านยกธง ออกจากนี่ไปจะแม่นขี่รถไถ คันบ่ขี่ก็ได้ย่างไปได้นี่ ย่างข้ามห้วยข้ามฮ่องไปแล้วนี่ ประมาณ 3 โลพุ้นแหละ ฮอดพุ้นมืดพอดี อันนี้ก็วัดบ้านยกธงประมาณนี้แหละ วัดบ้านยกธง ว่าไปไสมาพ่อใหญ่ มาแต่เฮือนดีนะ มาแต่เฮือนดีพุ้น โดย โอ้ ย่างกับ เตะขึ้นบุญเตะ ย่างกับขี่รถต๊อกๆ นี่ส่ำกันบ่ อยากว่า อยากว่าพบปานกันนั่นแหละ บ่ รถต๊อกๆ นั่นแหละสิไวกว่า บ่ เอารถขี่รถต๊อกๆ ซะซั่นนะ บ่ย่างแล้วเนาะ เออ ก็ประมาณนี้แหละพี่น้อง